제가 그 헌신하기 전에 청년부 시절에 한 친구에게 이런 간증을 들은 적이 있어요. 私が献身する前に青年部にいた時期、ある友達からこんな証を聞いたことがありました。 그 친구 어머니가 좀 연세가 많이 있으셨는데 어머니의 건강을 위해서 기도를 하고 있었다고 합니다. その友達のお母さんは少し、年を取ってるんですけれども、その友達がそのお母さんのためにある日お祈りをしていたそうです。 그런데 너의 기도가 이루어졌다 이런 음성을 들었대요. しかしその時にあなたの祈りは答えられたんだよという声を聞いたそうです。 그런데 놀랍게도 그때 하나님께서 환상을 보이셨는데 어렸을 때 어머니를 위해서 기도하는 자신의 모습을 보여주셨다는 거예요. そして驚くべきことに神様が幼い時その人がお母さんの健康のために祈っているその幻を見せてくださったそうです。 그 친구가 어렸을 때 한 기도가 몇십 년이 지나서 성인이 되어서 이루어진 겁니다. その幼かった頃の祈りがその人が大人になって答えられたってことですね。 하나님께서 우리들의 기도를 들어주시죠. 神様は私たちの祈りを聞いてくださいます。 그리고 응답해 주십니다. そしてそれに答えてくださいます。 그런데 언제 그 기도에 대한 응답을 해주시는지, しかしいつ神様がその祈りに答えてくださるのか、 어떻게 응답을 해주시는지 そしてどうやって答えてくださるのか、 우리는 알 수가 없죠. 私たちは知ることはできないんです。 단지 하나님께서 정하신 때에 하나님의 방법으로 이루십니다. ただ神様の定められた時に神の方法で答えてくださるんです。 우리가 신앙생활 하다 보면 하나님께 기도를 했는데도 불구하고 응답을 못 받는다고 생각할 때가 있어요. 私たちが信仰生活をしていけば神様が答えてくださったにもかかわらずまるで答えられなかったかのように考えてしまうことがありますよね。 혹은 지금 현재는 자신이 의도한 상황은 아니지만 あるいは今自分が思い描いていた状況ではないにせよ、 근데 나중에 결과적으로 그 기도가 이루어진 걸 깨달을 때도 있죠. しかし結果的にはその祈りが答えられたということもありますよね。 저희 가정에는 예쁜 딸이 한 명 있습니다. 私の家庭には可愛い娘が一人います。 근데 3살 되었을 때 이제 유치원을 보내려고 준비를 하고 있었어요. でその娘が3歳になった時に幼稚園に通わせようとして準備してたんです。 저하고 아내는 교회 유치원에 보내게 해달라고 기도를 했습니다. 私の妻は教会の付属の幼稚園に通わせてくださいって祈ってました。 그런데 집에서 자전거로 10분도 안 되는 거리에 교회 유치원이 있었어요. しかし自分の家から自転車で10分もかからないところにその教会の中の幼稚園があったんです。 그리고 평판도 좋았습니다. そしてそこの評価もねとても良かったんですよ。 근데 나중에 또 우연히 알게 된 유치원이 하나 있었는데 거기도 교회 유치원인데 좀 멀었어요. でその後で別の幼稚園をまた偶然知ったんですけれども、そこの幼稚園は家からちょっと遠い場所にありました。 차를 타고 보내는 게 좀 편한 상황이었습니다. そこのもう一個の方は車で送るんだったらいいかなぐらいの距離ですね。 가까운 유치원은 좀 이렇게 건물이 좀 오래되긴 했는데 가까워서 이 유치원에 보냈으면 좋겠다 이렇게 생각을 でそ 했었어요. の近い方の幼稚園はちょっとね建物も古めかしかったんですけども、近かったのでそこに送ってくださいと思ってました。 어쨌든 두 군데 동시에 면접을 봤는데 でその2つの幼稚園を同時に面接を受けたんですけど、 근데 같은 날 1시간 차이로 면접이 있었어요. しかしその同じ日に1時間差で2つの面接が行われたんです。 그래서 그 먼 곳에 있는 곳은 면접을 보지 말까 이런 생각을 하기도 했습니다. なので遠いところにある幼稚園の面接やめようかなと思ってました。 근데 어쨌든 신청을 했으니까 면접을 봤어요. しかしもう申し込みはしてしまったので2つとも面接を受けました。 근데 며칠 뒤에 그 면접 본 그 결과가 나왔는데 で数日後その面接の結果が出たんですけれど、 가까운 유치원은 떨어졌어요. 불합격. でその近い方の幼稚園は不合格になっちゃったんです。 되게 기분이 나쁘더라고요. 本当に気分が悪かったですね。 아니 교회 유치원에 목사 딸을 보내는데 불합격이야? 이렇게 생각을 했어요. 牧師の娘を送ってるのに不合格かと。 그런데 감사하게 그 먼 그 교회 유치원은 당연히 합격이었습니다. しかし感謝なことに遠い方にある幼稚園の方は幸い合格したんです。 그래서 어쨌든 이 얘기를 교회 간사님하고 열받는다 이러면서 얘기를 했어요. でこの話を教会の幹事さんとムカつくなって言って話してたんですよ。 근데 그 간사님이 이렇게 얘기를 하는 거예요. しかしその幹事さんがこう言ったんです。 목사님 기도대로 되셨네요. 牧師先生の祈りの通りじゃないですか。 제 기도요? 私の祈り？ 네, 목사님이 둘 다 붙으면 고민할 것 같으니까 하나만 붙게 해달라고 기도하셨잖아요. そうですよ。牧師先生が2つ受かっちゃったらね悩んじゃうから片方だけ受からせてくださいって祈ってたじゃないですか。 저는
말씀드린 대로 목사 자녀를 떨어뜨린 그 교회 유치원에 불만만 있었지 제가 어떤 기도를 했는지 잊어버리고 있었어요. 私はそのね、牧師の娘を落とした教会への不満があっただけで、自分がどんな祈りをしてたかってことを忘れてたんです。 예, 사실 지금 다니는 유치원은 뭐 시설도 좋고 교육이나 뭐 신학 면에서도 너무 좋은 유치원입니다. で、幸いなことに今通っている幼稚園は施設も教育もそして信仰の面でもとても素晴らしい幼稚園です。 하나님께서 정말 우리 딸을 잘 이끌어 주셨구나 이렇게 하며 감사했습니다. 神様が私の娘をちゃんと導いてくださったんだなと本当思いました。 내 생각이 아니라 하나님께서 우리 딸에게도 가지고 계신 계획이 있구나 이렇게 생각을 했습니다. 私の意思ではなくて神様が私の娘に対して持っておられる計画があるんだなと思いましたね。 이렇게 우리의 생각과는 다르지만 결과적으로 이렇게 기도가 이루어지는 것을 우리는 많이 볼 수 있습니다. このように私たちの考えとは違っても結果的には祈りが応えられたということもあるんです。 단지 모르고 지나칠 수 있다라는 거죠. ただそれを知らないで過ぎ去ってしまうかもしれないということですね。 그렇다면 우리의 기도가 이루어지는 것은 무엇이고 또 이루어졌을 때 우리는 어떻게 해야 할까요? では私たちの祈りが答えられるとはどういうことで、実際に答えられる時に私たちはどうすべきなんでしょうか。 오늘 말씀을 통해서 한번 같이 알아봤으면 좋겠습니다. 今日の御言葉を通して共にそれを見ていきましょ 우리 5절 말씀 한번 う。では 읽어보겠습니다. 5節を共にお読みいたします。 같이 읽겠습니다. 共に読みましょう。 이렇게 베드로는 감옥에 牢に閉じ込 갇혔고 められていた 교회는 が、 그를 위해 教会は彼のた 하나님께 めに熱 간절히 心な祈りを神に 기도했습니다. 捧げていた。 이 12장 1절을 보면요. 헤롯 왕이 교회를 박해하려고 성도 몇몇을 체포하고 먼저 요한의 형제 야고보를 칼로 죽였습니다. 12章の一節を見ると、ヘロデ王が教会を迫害しようとして教会の生徒を何人か逮捕した後で、ヨハネの、兄弟であるヤコブを殺しました。 그러자 유대 사람들이 그걸 너무 기뻐했던 거죠. するとそのユダヤ人たちがその殺されたのを見てとっても喜んだんですね。 그러자 헤롯 왕은 이게 내가 잘하고 있는 거구나 이렇게 생각해서인지 이번엔 베드로 리더를 붙잡은 거죠. なのでヘロデ王が俺はいいことやってんだなと考えたのか分かりませんが、その後で教会のリーダーであるペテロを逮捕しました。 근데 5절을 보면 베드로는 옥에 갇혔고 교회는 그를 위해서 하나님께 간절히 빌었다 이렇게 써 있죠. そして5節を見ると、ペテロは監獄に収監され、教会は彼のために切に祈ったと書いてあります。 야고보가 순교하고 베드로마저 잡히니까 교회는 베드로를 위해서 하나님께 간절히 기도한 거죠. ヤコブが殉教し、ペテロが逮捕されると、教会は切に神様に祈りを捧げるようになったんです。 그런데 이 5절 말씀을 이 원어로 보면요, 이 중간에 생략된 말이 있습니다. でしかしこの5節の言葉をギリシャ語言語で見ると、中間で省略されている言葉があるんです。 갇혔고와 교회 사이에 그러나라는 접속사가 빠져 있어요. 閉じ込められていたっていう単語と教会という単語の中にある接続詞が省略されています。 그래서 이걸 그대로 번역하면 이렇게 할 수 있어요. 이에 베드로는 옥에 갇혔다. 그러나 교회는 그를 위하여 간절히 하나님께 기도했다. なのでこの接続詞も入れて直訳してみると、こうしてペテロは牢に閉じ込められていた。しかし教会は彼のために熱心な祈りを捧げていたという文になります。 무슨 말이냐면요. 지금 처한 상황이 인간적으로 볼 때 기도할 상황이 아니라는 거예요. これがどういうことかというと、今の状況を人間的な視点で答えるんだったら、その祈っている場合なんかじゃないということです。 여러분, 이미 12 제자 중에 야고보라는 제자가 순교했잖아요. 皆さんすでにこの時点で12弟子の一人であるヤコブが殉教しています。 이제 며칠 남지 않은 무교절이라는 큰 절기가 지나가면 교회의 그 리더인 베드로마저 죽을 위기에 처해 있는 거예요. そしてあと数日も残っていない種なしパンの祭りという大きい祝祭日が過ぎたら、今度はペテロも処刑される可能性があったんです。 아주 급한 상황이에요. もうとても急を要する状態ですね。 베드로를 구하기 위해서라면 어떤 그 수단과 방법을 동원해서라도 구해야 되는 거죠. ペテロを救い出すためにはどんな方法、手段をしてでもペテロを救い出さなきゃいけないんです。 그러나 교회는 그렇게 하지 않았다는 し 거예요. かし教会はそうしなかったってことです 교회는 ね。 베드로를 구하기 위해서 어떤
인간적인 수단도 사용하지 않았어요. 教会はペテロを救い出すためにどんな人間的な手段も用いませんでした。 교회가 베드로를 위해 한 일이란 그냥 기도하는 일뿐이었어요. 教会がペテロのためにしたことというのはただ祈っただけなんです。 인간적으로 본다면 정말 대책 없는 거죠. 人間的な視点で見たら本当にありえないようなことです 그런데 ね。 교회는 기도만 한 겁니다. しかし教会は祈りだけをしたんです。 왜 그랬을까요? なぜそうしたでしょうね。 그들에게 있어서 성도에게 있어서 고난 속에서 성도가 가장 취할 수 있는 가장 강력한 무기는 기도밖에 없었으니까. なぜならば彼ら生徒にとって苦難の中で取れる最も最大の武器というのは祈ることしかなかったんです。 여러분 기도라는 것은 나약한 자가 마지막에 붙잡는 지푸라기가 아니에요. 皆さん祈りというのは弱い人たちが最後につかむ藁をもつかむ思いの藁なんかじゃないんです。 마틴 루터는 이렇게 얘기했습니다. マルティン・ルターはこのような話をしました。 기도는 교회의 가장 강한 벽이요. 祈りというのは教会の最も強い城壁であり、 그리고 요새이다. そして要塞である。 그것은 기독교의 뛰어난 무기이다. それはキリスト教徒の秀でた武器だ。 그런데 이들이 어떻게 기도를 했습니까? しかしここで彼らはどのように祈ったでしょうね。 교회가 기도했다라고 그랬어요. 教会が祈ったと書いてあります。 성도들 모두가 합심해서 기도했다라는 겁니다. それは生徒たちが共に心を合わせて祈ったという意味です。 중보 기도했다라는 つ 거예요. まり取りなしの祈りをしたということです。 여러분 기도가 응답받는 건요. 중보 기도할 때 많이 일어납니다. 皆さん祈りというのは取りなしの祈りの時にたくさん答えられることが多いんです。 베드로가 잡혀간 사실을 듣고 모두가 함께 기도하기 시작해요. ペテロが逮捕されたという知らせを聞いて全ての人が共に祈り出しました。 주님 베드로를 좀 살려주세요. 主よペテロをどうか助けてください。 국률의 마음으로 ど 돌봐주십시오. うか憐れみの心でペテロをお守りください。 하나님 살아계심을 보여주십시오. あなたが生きていることをどうか見せてください。 그러자 어떻게 됩니까? するとどうなったでしょうね。 기도가 응답받아서 베드로가 천사의 도움으로 살아나게 되죠. そしたら祈りが答えられてペテロは天使の助けによって命拾いしたんですよ。 교회가 한 마음으로 기도할 때 教会が一つの心で祈るときに 기도의 능력이 일어납니다. そこに祈りの力が表されます。 그리고 응답받게 되는 거예요. そして答えられるんです。 그것이 바로 중보 기도의 힘인 거예요. これがまさに取りなしの祈りの力です。 마태복음 18장 19절에서 20절 한번 같이 읽어보겠습니다. ではマタイの福音書18章19節から20節を共にお読みしましょ 같이 읽겠습니다. う。共に読み 시작. ます。 다시 내가 もう一度 진실로 あなた方に 너희에게 言います 말한다. あな 너희 た方 가운데 のう 두 ちの 사람이 二人が 땅에서 どんなことでも 어떤 地上で 일이든지 心を 마음을 一つ 모아 にして祈るなら 간구하면 天に 하늘에 おられ 계신 る 내 私の父 아버지께서 はそれを 그들에게 叶えて 이루어 くださ 주실 いま 것이다. す。 두세 二人か 사람이 三 내 人が 이름으로 私の名に 모이는 おいて集ま 곳에는 っていると 나도 ころに 그들 は私 가운데 もそこの中に 있다. いるのです。 예수님께서 중보 기도의 중요성을 강조하고 계신 거예요. イエス様も取りなしの祈りの重要性を強調しています。 의인의 선한 기도만 들어주는 것이 아니라 두세 사람이 한 마음으로 기도하는 이 중보 기도 들어주신다는 겁니다. 義なる人の良き祈りだけじゃなくて2人や3人が祈るその取りなしの祈りを捧げる時にも奇跡が起こるんですよ。 우리 聞いてくださるん 개개인의 です 기도도 물론 들어주시죠. もちろん神様は私たち個人の祈りも聞いてくれます。 왜 우리 기도 들어주십니까? どうして聞いてくれるんでしょうか。 우리를 사랑하니까. 私たちを愛しているからです。 우리의 기도 소리를 귀 기울여 들어주시는 것이죠. 私たちの祈る声を耳を傾けてくださるんです。 그렇기 때문에 여러분 기도하시기 바래요. そのため皆さん祈りましょ 기도하시기 う。 바랍니다. 祈りましょ 개인 기도뿐만 아니라 여러분 한 마음으로 하나의 기도 제목을 가지고 기도하시기 う。 바랍니다. そして個人の祈りだけじゃなくて皆さんが一つの心を持って一つの祈祷課題を持って取りなしていきましょう。 우리가 한 마음으로 교회와 공동체를 위해서 기도하고 私たちが一つの心にして教会と共同体のために祈り 복음을 위해서 우리가 기도한다면 そして福音のために祈っていくなら 반드시 기적이 일어납니다. 必ずそこに奇跡が起こるんです。 여러분 기도가 얼마나 위력이 센 중화무기인지 아십니까? 皆さん祈りというものがどれほど威力の強い重火器のような武器なのかご存 여러분 知ですか。 그 능력을 한번 체험해 보시기 바랍니다. 皆さんもぜひその力を体験してください。 놀라운 기도의 능력을 체험하는 우리 청년부대에게 축원합니다. 驚くべき祈りの力を体験する青年部となりますように祝福いたします。 우리 6절에서 7절 계속해서 읽어보겠습니다. では6節から7節を共にお読みいたしましょ 시작. 헤롯이 베드로가 베드로를彼を引き出 재판장으로 そうとしてい 끌어내려고 た前の 하던 前夜 전날 밤 う。ペテロは2 베드로는 本 두 の 개의 鎖につなが 쇠사슬에 れて 묶인 채 2人の 두 兵 명의 士の 군인들 間で 사이에서 잠들어 眠ってい 있었고 た。戸 경비용들이 口では 감옥 万兵たち 문을 が 지키고 牢 서 を監視してい 있었습니다. た。 그런데 すると見 갑자기 よ、 주의 主の 천사가 御使いがそばに 나타나더니 立ち、牢の 강방의 中を 빛이 환하게 光が照 비치는 らした。 것이었습니다.
見つかいは 그가 ペテロの 베드로의 脇腹を 옆구리를 ついて彼を起こ 어서 し 일어나거라 急いで 하고 立ちなさいと言っ 말했습니다. た。すると 그러자 베드로의 鎖 손목에 が 매여있던 彼の手から 쇠사슬이 外れ落ちた。 풀렸습니다. 이 6절에서 7절 말씀을 통해서 알 수 있는 것은 기도는 묶인 것으로부터 자유롭게 해준다라는 것이에요. 6節から7節の御言葉で私たちが知ることができるのは、祈りは束縛から解放してくださるということです。 베드로는 쇠사슬에 묶여 있었지만 자유롭게 됩니다. ペテロは鎖につながれていましたが自由にされました。 우리가 묶여 있는 건 뭐가 있을까요? 私たちが今縛られているものに何があるでしょうね。 우리의 죄된 습성 여러분 있지 않습니까? 私たちの罪から来る習慣、何かないでしょうか。 탐욕, 例えば貪欲、 거짓, そして偽り、 인간관계, 人間関係、 정욕 そして情欲、 이런 여러 가지 죄된 습성에 여러분 묶여 있지 않습니까? このようないろいろな罪から来る習慣に皆さんは縛られてはいないでしょうか。 우리가 기도할 때 우리의 소망만이 아니라 우리가 묶인 죄된 습성에서 우리는 자유롭게 해달라고 기도해야 되는 거예요. 私たちは祈るときに私たちの望みだけじゃなくて、その私たちが罪から来る習慣からも解放してくださいと祈らなければなりません。 물론 베드로는 죄된 습성에서 묶인 것은 아니었죠. もちろんペテロは罪の習慣に縛られていたわけではありません。 하지만 헤롯의 손, 또 유대인의 종교적 압제로부터는 묶여 있는 상태였습니다. しかし彼は実際ヘロデ王の手中で、そしてユダヤ人の宗教指導者たちの圧政に縛られている状態でした。 우리의 의지와 힘으로는 이 죄된 습성을 완전히 버릴 수는 없죠. 私たちの意志とまた力では自分たちの罪から来る習慣を捨て去ることはできないんです。 그러나 예수 그리스도의 이 보혈의 능력으로 우리는 자유로울 수 있습니다. しかし私たちはイエス・キリストの血潮の力によって自由にされることができるんです。 지난주에도 말했듯이 예수님의 사랑이 우리 안에 가득 차야 돼요. 先週も言ったように私たちの中にイエス・キリストの愛があふれなければなりません。 우리가 세상의 탐욕에서 빠져나오기 위해서는 그것보다 더 사랑하는 무언가가 있어야 됩니다. 私たちがこの世の中の監獄から抜け出すためには、それをよりもさらに愛すべき対象と出会わなければいけないんです。 다른 무엇보다도 오직 예수 그리스도의 사랑만이 우리를 자유롭게 하실 수 있는. 他の何よりもイエス・キリストの愛だけが私たちを自由にすることができるんです。 여러분 예수 그리스도의 사랑을 간구하시기 바랍니다. 皆さんイエス・キリストの愛を求めていきましょ 분명 여러분이 묶인 죄의 습성에서 자유로워질 수 있을 う。 겁니다. 必ず皆さんが縛られている罪の習慣から自由にされます。 또한 우리의 기도를 통해서 이 성령님의 보호하심, 도우심으로 죄의 습성을 버릴 수 있습니다. そして私たちは祈りを通して聖霊による守りと助けによって罪の習慣を捨て去って自由になることができるんです。 성령님은 그걸 위해서 이 땅에 오신 거예요. 聖霊様はそのためにこの地に来られたんです。 하나님의 자녀인 성도가 神の生徒である生徒が 하늘나라 백성답게 거룩하게 살게 하기 위해서 神の御国の生徒として清く生きていくために、 우리를 돕기 위해서 하나님께서 보내주신 거예요. そのために私たちのために神様がこの地に送ってくださったんです。 모처럼 이렇게 성령님을 보내주셨는데 성령님의 도움을 청하지 않는다면 무슨 소용이 있겠습니까? せっかく神様がこの地に聖霊を送ってくださったのに、その聖霊に対して助けを求めないんだったら、そこに何の役割があるというんでしょうか。 우리가 기도할 때 私たちが祈るときに、 우리 성령님께 도움을 간구할 때 私たちが聖霊の助けを求めるときに、 우리를 얽어매고 묶으려 하는 죄의 사슬들을 성령의 검으로 끊어버릴 수 있는 겁니다. 私たちを縛り付けようとする罪の習慣を私たちは御霊の剣によって断ち切ることができるんです。 성도들의 구원과 자유를 위해서 하나님께서 하시는 일은요, 바로 이런 죄의 사슬을 푸는 거예요. この生徒たちのために神様がしてくださる御業というのは、まさにこの罪の鎖を切り取ってくださるということなんです。 죄의 사슬을 푸시고 사망의 사슬을 풀어주시는 겁니다. 罪の鎖を断ち切り、また死の鎖も断ち切ってくださるんです。 우리의 죄된 모든 것에서 해방시켜서 진정한 자유를 주시는 거죠. 私たちのその罪のすべてのものから解放してくださり、そして本当の自由をくださるんです。 예수님께서 십자가에서 인간의 모든 묶여 있는 것을 해방시켜 イ 주셨습니다. エス・キリストは十字架上で私たちが縛られているすべての罪を解放してくださいました。 여러분 그렇기 때문에 기도하지 않고 예수님께 간구하지 않으면서
다 얻으려는 아니라는 생각은 버려야 되는 거예요. そのため私たちは祈らず、またイエス様に求めもせずに全てのものを得ようとするという安逸な考えは捨て去らなければなりません。 자신의 힘으로 그런 죄된 습성을 다 끊을 수 있다고 생각하는 것은 오만인 거죠. 自分の力でその罪の汚れた習慣を全て捨て去ることができるというのは傲慢なんです。 예수 그리스도의 사랑과 보혈의 능력, イエス・キリストの愛と血潮の道から、 성령의 도우심을 우리가 얻으려면 우리는 기도해야 되는 거예요. そして聖霊の助けを得るために私たちは祈らなければならないんです。 여러분 기도하는 사람을 이길 수는 없습니다. 皆さん、祈る人を打ち勝つことはできないんです 여러분 よ。 기도함으로써 모든 묶여 있는 것에서 자유하고 승리를 얻으시길 축원합니다. 私たちが祈ることによってその縛られている全てのものから解放されて自由を得ることができますように。 우리 마지막 8절에서 11절 한번 で 읽어보겠습니다. は最後に8節から11節を読んでいきましょ 함께 う。 읽겠습니다. 共にお読みいたします。 그때 천사가 미스가이와 베드로에게 카렌이 허리띠를 있다. 메고 신을 帯を 신어라 締めて履 하고 物を履きな 말하자 さい。ペテロが 베드로는 その通り 그렇게 にすると 했습니다. 見つかいは言った。 천사가 다시 겉옷을 입고 나를 따라오너라 上着を着 하고 て私について 말했습니다. きなさい。 베드로는 そこでペテロは 천사를 外 따라 に来て見 감옥에서 つかいについていっ 나오면서도 た。 도대체 彼には見つ 천사가 かい 하는 がしてい 일이 ることが現 꿈인지 実とは思え 생신인지 ず 알 수 幻を見てい 없었습니다. るのだと思っていた。 그저 彼 환상인 らが第 것만 一第二の栄 같았습니다. 唱 그들은 첫 번째 栄唱 경비병들과 通り 두 町 번째 に通じる 경비병들을 鉄の門 지나서 まで来ると 성으로 鉄の 통과하는 門が 철문에 一人でに 이르렀습니다. 開いた。 그 문이彼らは 저절로 열려 그들은 바깥으로 彼らは 나왔습니다. 外に出て一つの通りを 거리를 하나 지나자 進んでいった。 갑자기 す 천사가 るとすぐに見つか 떠나갔습니다. いは彼から離れた。 그제야 そ 비로소 の時ペテ 베드로는 ロは 정신이 我に 들어 帰っていった。 이제야 분명히 今本当のこと 알겠다. が分かった。 주께서 主が見つかい 천사를 を使わ 보내 してヘ 헤롯의 ロデの手か 소나기와 らま 유대 たユダヤ 사람들의 の民の 모든 すべての 길에서 目論見か 나를 ら 구해주셨다. 私を救い出してくださったの 말했습니다. だ。 우리는 기도가 이루어질 때를 위해서 기도하는 것만이 아니라 믿음과 순종으로 준비를 해야 됩니다. 私たちは祈りが答えられた時のために祈るだけじゃなくて、その時のために準備をしていかなければならないんです。 언제 기도가 이루어질지 몰라요. いつその祈りが答えられるか分かりません。 우리는 기도하면서 우리의 생각대로 쉽게 때와 시간을 정하죠. 私たちは祈りながらも勝手に自分でその時と方法を決めてしまうことがあるんです。 그러나 기도하는 사람은요 반드시 하나님의 때를 기다려야만 합니다. しかし祈る人は必ず神の時を待たなければなりません。 어떻게 기다립니까? どのようにでしょうかね。 기도하면서 기다려야죠. 祈りながら待つんですよ。 왜냐하면 기도를 이루시는 분은 하나님이시거든요. なぜならば祈りに応えてくださる方は神だからです。 어떻게 이루시고 언제 이루시는지는 온전히 하나님께 맡겨야 되는 겁니다. どのように答えられるのか、いつ答えられるのかは全く神様に委ねていかなければならないんです。 그럼 우리가 해야 할 일은 무엇일까요? では私たちがすべきこととは何でしょうか。 허리띠를 매는 일, それはまず帯を締めること、 신을 단단히 신는 일. そして履物を履くことです。 왜 이 일이 중요합니까? なぜこれが重要なんでしょ 베드로는 자신에게 무슨 일이 일어나는지 알 수 없다라고 얘기했죠. う。ペテロはその神様の御業でいつ何が起こっているのか分からなかったと言ってました 그래서 よね。 천사는 이렇게 얘기합니다. すると天使がこう言うんです。 허리띠를 메고 신을 신어라. 帯を締めて履物を履きなさい。 왜냐면 감옥을 박차고 나가야 되거든요. なぜならばこれから監獄を後にして逃げ去っていかなければいけないからです。 베드로는 쇠사슬을 끊을 수 없었습니다. ペテロは自分で自分の鎖を解き放つことはできませんでし 세문을 た。 열 수가 없었어요. そして鉄の門を開けることもペテロはできませんでした。 그의 능력 밖의 일이었죠. これは彼のできる範疇ではなかったんです。 그런데 베드로가 할 수 있는 게 있었어요. しかしペテロにもできることがありました。 허리띠 멜 수 있었어요. まず彼は自分の帯を結ぶことができま 신발 す。 신을 수 있었어요. 靴を履くことができたんです。 그건 베드로가 해야 될 겁니다. これはペテロのすべきことだったんです 그 ね。 일을 했기 때문에 그 껌껌한 그 죽음이 기다리고 있는 감옥에서 벗어날 수가 있었다. ペテロが自分のすべきことをしたからこそ、その真っ暗闇の死が待っている監獄から逃げ出すことができたんです。 기도하는 성도는요 믿음의 허리띠를 매야 하는 겁니다. 祈る生徒というのは信仰の帯を締めなければなりません。 말씀의 순종으로 신을 단단히 신어야 되는 そ 거예요. して御言葉の従順によって履物をしっかり履かなければいけないんです。 그럴 때 사망의 권세, 세상의 감옥이란 곳에서 박차고 나올 수가 있는 거예요. その時にこの死の勢力、もしくはこの世の監獄から後にして逃げ去ることができるんで 그래서 す。 기도가 이루어졌을 때 앞으로 나아갈 수가 있는 거예요. だから祈りが答えられた時にそこに前に進むことができるんです。 하나님께서 우리의 기도를 들어주시고 이제 이루어졌다면 もし神様が祈りを聞いてくださり、それが答えられたのだったら、 우리는 바로 그 앞으로 나아갈 수 있게
믿음과 순종으로 준비를 해야 된다는 거예요. 私たちはすぐに前に進むことができるように祈りと信仰と従順によって備えていかなければならないんです。 쇠사슬이 풀어지고 감옥 문이 열렸는데 이게 뭐지? 앞으로 못 나가면 계속 감옥에 있는 거지 않습니까? もし自分の鎖が外されて鉄門の門が開いたとしても、これどういうことって言ってるだけだったら監獄から出ることはできないんです。 미국 중부에 위치한 한 마을에 큰 홍수가 났다고 합니다. アメリカの、中部に位置するある村で大洪水が起きたそうです。 물이 막 밀려 들어오는 길목에 그 집을 가진 어떤 한 사람이 있었어요. 水がバーッと押し寄せてくるある街角の一角に家を持っている一人の主人がいました。 그 사람이 이렇게 현관에 나와 서 있는데 でその主人が自分の家の玄関に出て行ってそこに立ってるんですけど、 군인이 이 지프를 타고 와서 이 큰 물이 이쪽으로 지금 오고 있으니까 빨리 차에 타세요 이렇게 얘기했대요. すると軍人がジープに乗ってそこに乗ってきて、その男性に向かって水がこっちに押し寄せてくるから早く乗ってくれと言いました。 그래서 그 사람이 이렇게 얘기했습니다. するとその主人がこう言ったんです。 하나님이 나를 도우실 것이요. 神が私を助けてくださる。 나는 여기 있겠소. 俺はここに残るんだ。 그러자 물결이 더 높아지고 이 사람은 2층으로 도망갔습니다. すると水かさがさらに増してきたので、その主人は今度は2階に逃げていきました。 그러자 저쪽에서 보트가 이렇게 오고 있는 거예요. すると向こう側からボートがこっちに近づいてくるんです。 타세요, 타세요. 乗ってくれ、早く乗れって言うんですね。 그래서 그 사람 또 이렇게 얘기했습니다. するとその主人はまたこう言いました。 하나님이 나를 도울 것이요. 神が私を助けてくださる。 나는 여기 있겠소. 私はここに残る。 마침내 이 홍수로 인해서 그 사람은 지붕으로 올라갈 수밖에 없었습니다. そしてついに大洪水によってその人は屋根の上まで登るしかなかったんです。 그러자 지나가던 헬리콥터가 그 사람을 발견하고 확성기로 막 얘기를 했어요. すると今度は救援のヘリコプターが近づいてきて拡声器でこう叫んだんですよ。 지금 당신 집 전체가 물에 잠기게 생겼으니까 이 내려주는 밧줄 타고 올라오세요. もう今すぐあなたの家全体が水に浸かってしまいそうだから早くこのロープに捕まって上がってこい。 그러자 이 남자는 뭐라고 얘기했을까요? すると彼は何て言ったでしょうね。 하나님이 나를 도우실 것입니다. 神様が私を助けてくださる。 나는 바로 여기 있겠습니다. 俺はここに残る。 결국에 이 남자는 물에 빠져 죽어서 천국에 갔다고 합니다. 結局この男の人は水に溺れて死んでしまって天国に行ったそうです。 그리고 천국에서 좀 기다렸더니 하나님을 만났다고 그래요. そして天国でちょっと待っていて神様にね出会うことができたそうですよ。 그러면서 이렇게 불평 섞인 말로 하나님께 얘기했답니다. そして不平不満の混じった声で神様にこう言ったそうです。 아, 나의 신앙은 진심이었다. 私の信仰は本当だ、本物だったんですよ。 그리고 어떤 식으로든지 하나님의 기적적인 구출을 기대했었다. だ 이렇게 から 얘기했다고 どん 합니다. な形でもあなたの奇跡的な助けを待っていたんですよって言ったそうです。 왜 하나님은 그 사람을 실망시켰겠습니까? なぜ神様はその人に失望を与えたんでしょうね。 그 이야기를 다 들으신 하나님이 이렇게 얘기했대요. そしてこの話を全部聞いた神様がこのように答えたそうです。 내가 너를 실망시켰다니 무슨 얘기냐? 私があなたを失望させたってどういうことだ？ 나는 너한테 처음 차를 보냈는데 私は最初あなたに車を送ってやったじゃないか。 그 다음에 보트 その 보냈는데 後ボートも送ってやったじゃないか。 헬리콥터도 ヘ 보냈는데 リコプターまで送ってやったじゃないか。 네가 다 싫다고 했는데 でも全部あなたがそれを拒絶したんじゃないか。 여러분 하나님은요 皆さん神様というのは 초자연적인 수단만이 아니라 자연적인 수단들을 통해서도 이렇게 기적을 베푸시는 분이에요. 超自然的な奇跡だけじゃなくて自然の手段を用いても働いてくださる方なんです。 성경을 잘 보면 많은 곳에서 초자연적인 기적만이 아니라 그냥 자연스럽게 아무 일 없이 기도가 응답받는 상황들을 많이 볼 수 있습니다. 聖書を見ると超自然的な奇跡だけじゃなくて普通の方法を用いて祈りが答えられていくというものも十分出てくるんです。 아마 이 남자는 홍해가 이렇게 갈라지듯이 물이 갈라져서 자기가 이렇게 극적으로 구해지는 것을 기대했을 수도 있죠. 多分この男の人はまるで足の海が2つに分かれてそこから奇跡的に助けられたようにそういうものを望んでいたのかもしれません。 그런데 이 사람이 정말 진정한 신앙을 가지고 있었다면 しかしこの人が本当に本当の信仰を持っていたならば 어떻게 하나님께서 도와주시든지 どのように神が助けてくださるとしても 어떤 때에 도와주시든지 またいつ助けてくださるとしても 도와주시는 그 주권이 하나님께 있기 때문에 그 방법과 때를 온전히 기다려야 됐다라는 거죠. その助ける主権は神にあるのでその方法と時は任せるべきだったんです。 우리는 단지 이렇게 기도를 하면서 私たちはただこう祈りながら
믿음과 순종으로 언제든지 그 기도에 응답할 수 있도록 우리는 준비를 해야 되는 거예요. 私たちはその信仰と従順によっていつでもその応答、祈りの答えに応答することができるように準備していなければならないんです。 오늘 이 사도행전 12장 뒷부분에 14절과 15절을 보면 이렇게 써 있어요. 今日の本文の後ろの14節15節を見るとこのように書いています。 우리 한번 같이 で 읽어볼까요? は共に読んでいきましょう。 자, 여종은 베드로의 목소리인 줄 알아차리고 喜びのあま 너무나 り門を 기뻐서 開けずもせず 문 に 여는 것도 奥 이제 に駆け込 달려가 みペテロが 베드로가 門 문 の 밖에 前 와 に立って 있다고 いることを知ら 소리쳤습니다. せた。 그러자 人々は 사람들이 彼女に 여종에게 あなたは 내가 気が変になっている 미쳤구나라고 と言ったが 말했습니다. 彼女 그러나 は 여종이 本当だ 계속 と言い 사시려고 張った。 우겨대자 それで 그들은 彼は 베드로의 それはペテロの 천사겠지라고 見つかりだと言った 무슨 얘기냐면요. 베드로가 이제 감옥에서 나와서 성도들이 있는 곳으로 간 거죠. どういうことかというとペテロがその監獄から逃げ出してして自分たちの生徒がいる教会に戻ってきたんですよ。 그러자 베드로의 목소리를 알고 여종이 너무 기뻐서 문도 안 열어주고 사람들한테 베드로가 돌아왔어요 이렇게 얘기한 そ 거죠. したらそのペテロの声を聞いたある女性がそのペテロの声を聞いてとっても嬉しくてペテロが戻ってきたよってみんなに知らせたんです。 그랬더니 기도했던 사람들의 반응은 뭐였냐면 진짜 나가는 게 아니라 너 미쳤구나 이렇게 얘기를 하는 거예요. するとペテロのその祈っていた人たちはその女性の知らせを聞いて本当って言って迎えに行ったんじゃなくてお前気が狂ったんじゃないかって言ったんです。 오늘 말씀에서 성도들은요 베드로가 살아 돌아오기를 간절히 기도했어요. 今日の御言葉で生徒たちはペテロが生きて戻ってくるように切に祈っていました。 근데 이렇게 빨리 돌아올지 그리고 자신의 발로 걸어서 올지 상상도 못했던 거죠. しかしその人たちはこんなに早く祈りが答えられるなんてまたペテロが歩いて戻ってくるなんて想像もしてなかったんです。 이들은 어떤 신령한 계시나 또는 능력이나 어떤 하나님의 군대가 막 동원돼서 헤롯 왕을 막 물리치고 이렇게 극적으로 베드로를 구할 수 있었다라고 생각할 수 있을 수 있어요. 彼らはもしかしたら何か霊的なすごい啓示とか力とかもしくは神の軍勢が動員されて悪しきペテロをやっつけてごめんなさいヘロデをやっつけてペテロを解放するというようなことを思い描いていたのかもしれません。 그런데 하나님께서는 아주 자연스러운 방법으로 일을 하시는 분이에요. しかし神様はとても自然な方法で働いてくださる方なんです。 아주 자연스럽게 쇠사슬이 풀려서 그냥 걸어 나왔어요. 彼はペテロはとても自然な状態で鎖が外されて自分で歩いて戻ってきたんです。 여러분 구약 성경에 보면 홍해 갈라진 사건은 참 초자연적인 현상이지 않습니까? 皆さん旧約聖書を読んでみると足の海が開かれた分かれたというのはとても超自然的な奇跡ですよね。 저는 근데 이 부분을 읽으면 읽을수록 너무 자연스러운 부분이라고 생각을 해요. しかし私はここを読めば読むほどあまりにもこれは自然な流れだというふうに思っています。 여러분 한번 생각해 보세요. 皆さんちょっと考えてみましょ 뭔가 이렇게 초능력을 가진 사람이 막 힘을 써서 다리를 만드는 게 아니에요. う。これは例えば超能力を持っている人がその足の海に橋を作ったわけじゃないんですよ。 강한 바람 불어서 바닷물을 가르는 게 더 자연적인 방법이었던 겁니다. そのすごい強い強風が吹いて海の水が開かれるという方がむしろ自然な方だったんです。 그리고 유목민들은 이 물을 무서워하기 때문에 땅이 아니면은 땅을 밟지 않으면은 마음이 두려워요. 배 같은 거 잘 못 타요. そして遊牧民たちは海の水というのを怖がるので地面がしっかりないと彼らは怖がって進むことができません。 그러니까 물 갈라서 땅 밟고 건너가는 게 베스트인 거죠. だからユダヤ人の遊牧民のために水を分けてその地を歩ませるというのがベストな方法なんです。 이 오늘 말씀에서 이 베드로가 감옥에서 무사히 돌아왔죠. 今日の本文でペテロは監獄から出てきて無事戻ることができました。 그를 위해서 성도들이 기도를 했습니다. そのために生徒たちは祈ったんです。 그런데 그것을 믿지 않은 것은 그들의 연약함이에요. しかしその結果を信じることができなかったのは彼らの弱さのゆえでした。 기도는 간절했는데 정말 이루어질 줄 몰랐죠. 祈りは切なるものだったのに本当に答えられるなんて分からなかったんです。 혹은 이들이 바라는 방법은 세상적인 방법이었을 수도 있습니다. あるいは彼らが望んでいた方法がよりこの世的なものだったのかもしれません。 말씀드린 대로 헤로당을 치는 새로운 세력이 나타나는 거죠. 例えば先ほど言ったようにヘロデ王を倒す新しい勢力が登場するとかですね。 그래서 여러분 우리가 기도할 때는 믿음으로 기도를 해야 되는 거예요. そのため私たちが祈るときは信仰によって祈らなければなりません。 여러분 신앙생활하면서
기도의 문을 열어주세요 이렇게 기도하는 소리를 듣거나 자신도 한 번쯤은 기도해 본 적 있을 것 같아요. 皆さんは信仰生活をしながらある人が祈っていて祈りの門を開いてくださいと言ってる声を聞いたりもしくは自分自身もそのように祈ったことがあると思います。 그런데 여러분 잘 생각해 보세요. しかし皆さんよく考えてみましょう。 기도의 문도 문이지만 우리에게 열려야 될 건 뭐냐면 기도가 이루어질 때 우리의 믿음과 순종이 열려 있어야 되는 거예요. 皆さんもちろん祈りの門は門で大切なんですけれども、私たちが本当に開かなければいけないのは私たちが信仰と従順によって準備をしているということが開かれてなければいけないんです。 그렇지 않으면 기도가 응답받더라도 이루어진 것도 모르고 그냥 지나쳐 버리는 거죠. そうでなければ実際にその祈りが答えられたとしてもそれに気づかないでそのまんま流れ去ってしまうかもしれないんです。 11절에 보니까 11節を見てみましょ 제가 읽겠습니다. 그제야 비로소 베드로는 정신이 들어 이제야 분명히 알겠다. う。ペテロは我に返って言った。今本当のことが分かった。 주께서 천사를 보내 헤롯의 소나기와 유대 사람의 모든 기대에서 나를 구해 주셨다. ヘロデの手からまたユダヤの民のすべての目論みから私を救い出してくださったんだ。 한참이 지나서 베드로는 자신이 구원받은 사실을 알았어요. しばらくしてからやっとペテロは自分が助け出されたことに気づいたんです。 16절에도 이렇게 써 있습니다. 그때 베드로가 계속 문을 두드렸습니다. 16節にも公開であります。だがペテロは門を叩き続けていた。 그들이 문을 열고 베드로를 보고 깜짝 놀랐습니다. 彼らが開けるとそこにペテロがいたので非常に驚いた。 정작 열심히 기도한 교인들이 자신들의 기도가 응답받은지를 모르고 있었던 거예요. 実際に一生懸命祈っていた信者たちさえもその祈りが答えられたことを知らないでいたんです。 사랑하는 동경원들에게 청년부 여러분, 愛する東京のり教会青年部の皆さん、 우리의 삶 속에서 얼마나 많은 기도의 응답이 있었는지 여러분 알고 계십니까? 私たちの人生の中でどれほど多くの祈りが答えられたか私たちは数え切ることができるでしょうかね。 여러분이 하나님께 드린 기도가 얼마나 하나님께 드려지고 皆さんが神様の捧げた祈りが神様にどれほど受け入れられて 하나님께서 기쁨으로 그 기도를 얼마나 이루어 주셨는지 여러분 알고 있습니까? そしてどれほど多くのものを神様が喜んでくれてそれを成し遂げてくださったか皆さんはご存知でしょうか。 그런데 우리의 생각과 판단으로 그걸 지나치게 할 수 있다라는 거예요. しかし私たちの思いや考えによってその神の答えをただ通り過ぎてしまうことがあるんです。 또는 그것을 믿지 못하는 믿음이 부족해서 앞으로 나아가지 못하는 경우가 있는 것입니다. そして信じることができないという信仰の不足によって前に進むことができないということもあります。 여러분 이제는 여러분 믿음과 순종함으로 준비하면서 여러분 기도하십시오. 皆さんこれからは信仰と従順によって準備しながら祈っていきましょう。 그러면 여러분 기도가 이루어질 때 여러분은 그것을 깨닫고 앞으로 계속해서 나아갈 수가 있을 것입니다. すると皆さんはその祈りが答えられた時にそれをちゃんと悟ってしっかり前に進んでいくことができるんです。 여러분 오늘 말씀을 통해서 今日の御言葉を通して 다시 한번 여러분의 삶 속에서 もう一度皆さんの人生の中で 개인 기도만이 아니라 이 중보 기도의 중요성을 다시 한번 깨닫기 바래요. 個人の祈りだけじゃなくて私たちみんなの取りなしの祈りの重要性もぜひ気づいてください。 그리고 말씀드린 대로 믿음과 순종함으로 준비하면서 기도가 이루어질 때를 간절히 소망하는 여러분 되시길 축원합니다. そしてお伝えしたように信仰と従順によって祈りが答えられた時のためにしっかり準備して臨んでいく皆さん東京塗り教会の青年部となりますように望んでいます。 그렇게 여러분 준비하면서 간절히 기도하면서 기다릴 때 놀라운 기적을 체험하는 여러분 되시길 주님의 이름으로 축원합니다. そのように準備しつつ切に求める時に驚くべき祈りの答えが与えられると皆さんに祝福いたします。